대학생 뮤지컬 페스티벌 대뮤페 단체상 중 장려상, 우수상, 최우수상을 차례로 발표하겠습니다. 긴장됩니다. 제18회 딤프 어워즈 대학생 뮤지컬 페스티벌 단체상, 장려상 수상팀은 공동 수상입니다. 대구과학대학교 내 마음의 풍금, 중앙대학교 옛날 옛적의 허이 축하드립니다. 우수상 수상팀은 상해시각예술대학교 버터플라이즈 축하드립니다. 최우수상 수상팀은 백석대학교 록시 축하드립니다. 대구과학대학교의 내 마음의 풍금과 중앙대학교의 옛날 옛적의 허이는 섬세하고 완성도 있는 공연으로 관객들의 큰 호응을 얻었습니다. Daegu Science University's The Harmonium in My Memory and Chungang University's Once Upon a Time, Hoi was celebrated for its detailed performances. 상해시각예술대학교의 버터플라이즈는 진한 감동과 여운을 남긴 공연으로 호평을 받았습니다. Shanghai Institute of Visual Arts Butterflies received rave reviews for its core-shaking performance. 백석대학교의 록시는 사회 풍자 내용을 흡입력 있는 무대로 잘 풀어내 큰 사랑을 받았습니다. Baeksuk University's Roxy was praised for its clever social commentary and compelling performance. 네, 수상하신 여러분 모두 축하드립니다. 아이고 또 이런 일이 벌어졌네요. 예. 일단 이 상을 주신 딤프 너무 감사드리고요. 저희가 올해 처음 딤프에 나왔습니다. 그런데 이렇게 큰 상을 주셔서 너무너무 감사드리고요. 항상 대구과학대학교 뮤지컬 연기과를 위해서 힘써주시는 총장님과 이사님들 그리고 뮤지컬 연기과 교수님들 너무너무 감사드립니다. 앞으로 저희의 꿈을 더 펼칠 수 있도록 열심히 하겠습니다. 감사합니다. 안녕하세요. 중앙대학교 연희예술 전공 음악극 파트입니다. 정말 감사드립니다. 우선 대학생들의 꿈의 장을 만들어주신 딤프 너무 감사드리고요. 그리고 이렇게 오랜 시간 동안 한 팀이 돼서 공연할 수 있다는 게 되게 귀한 경험인데 이런 귀한 경험 끝까지 이끌어주신 우리 교수님, 저희 교수님들 감사드리고 우리 모든 학생들 감사드립니다. 감사드립니다.感谢大邱音乐剧节组委会能把这个奖颁给我们青春版蝶。 대구국제 뮤지컬 페스티벌에 너무 감사드립니다. 이런 소중한 상을 저에게 주셔서 너무너무 고맙습니다.感谢这部剧的制作人李顿先生的信任，谢谢。 그리고 버터플라이즈를 꾸려준다는 이근 선생님에게도 감사의 인사를 드리고 싶습니다.
感谢青春版蝶台前幕后所有演职人员的努力付出。감사합니다。谢谢。 그리고 버터트 플레이를 위해서 많은 노력을 해주신 모든 스태프분들에게 감사 인사를 드립니다. 감사합니다. 먼저 이 최우수상 주셔서 너무 감사하고 저희 백석대학교 총장님과 그리고 도움 주신 모든 지도 교수님들 너무 감사드리고 목사님께 너무 감사드립니다. 그리고 참여해준 우리 배우들 스태프들 너무 고맙고 그리고 모든 지원과 지도를 아낌없이 해주신 김지영 교수님 감사드립니다. 제18회 딤프 어워즈 대학생 뮤지컬 페스티벌 대상은 브로드웨이 42번가 춘천향 대학교 축하드립니다. 순천향 대학교의 브로드웨이 42번가는 경쾌하고 역동적인 무대로 관객들에게 강렬한 인상을 남기며 큰 호응을 얻었습니다. Suncheon University's Broadway 42nd Street charmed the audience with its delightful and energetic performance. 안녕하십니까. 순천향대학교 브로드웨이 42번가 연출 오예찬입니다. 먼저 저희 순천향대학교도 이 딤프에 처음 참가하는데 이렇게 큰 상을 주셔서 너무 감사합니다. 지금 이 순간에 저희가 탭을 처음 배우기 시작했던 순간부터 그리고 공연이 끝나는 마지막 순간까지 너무나도 감사한 일들이 다 생각나는 것 같습니다. 너무 감사한 분들이 많아서 살짝 써왔는데 먼저 항상 저희를 앞에서 뒤에서 물불 가리지 않고 도와주신 원종원 교수님, 김규종 교수님, 양준모 교수님, 안병순 교수님, 이상기 교수님, 김재영 교수님, 인석 교수님, 이철수 교수님, 권호한 교수님, 그리고 설효색 교수님, 김주환 교수님, 이정원 교수님, 박지영 교수님, 그리고 항상 저희 촬영하느라 많이 잠도 못 주무시면서 촬영해 주셨던 유성은 PD님, 김광현 PD님 너무너무 감사드립니다. 그리고 제일 중요한 저희 순천향대학교 브로드웨이 42번가를 보러 찾아와 주신 관객 여러분께 너무 감사하다고 말씀드리고 싶고 저희가 앞으로 좋은 배우가 되기 위해서 좋은 배우를 향해서 나가는 정말 큰 발돋움이 될 것이라고 생각합니다. 저희 순천향대학교 공연영상학과 앞으로도 더 화이팅 하겠습니다. 그리고 마지막으로 항상 저희들의 줄리안 마시이자 영웅이 되주셨던 양준모 교수님께 정말 큰 감사의 말씀을 드리고 그리고 저희 지도 교수님이셨던 김기정 교수님께서 저희들한테 마지막에 끝나고 사랑한다고 말씀을 해주셨습니다. 그래서 저희가 이제라도 다 같이 입 모아서 말씀드립니다. 저희도 사랑합니다, 교수님. 감사합니다. 제18회 딤프 어워즈 대학생 뮤지컬 페스티벌 연기상은 단국대학교 정성훈, 순천향대학교 이여준 축하드립니다. 축하드립니다. 투나잇의 토니 역을 맡은 장성훈님과 브로드웨이 42번가의 패기 소여 역을 맡은 이여준님은 인상 깊은 연기를 선보이며 크게 활약했습니다. Yeojun of Broadway 42nd Street, Jang Sung-hoon of Tonight respectively depicted an unforgettable Peggy Sawyer and striking Tony.
네, 정말 우선 제가 연기상을 주신 딤프에서 정말 감사드리고요. 너무 긴장되네요. 뭐라고 말씀드려야 될지 모르겠지만 제가 이 상을 받을 수 있었던 데에는 분명 저와 함께 해주신 배우분들, 스태프분들 그리고 지도 교수님이 분명 계시겠지만 앞에 계신 관객 여러분들이 있었기 때문에 제가 이 상을 받을 수 있었다고 생각합니다. 제가 긴장해서 뭐라고 말씀을 드려야 될지 모르겠지만 더 횡설수설하기 전에 한마디만 하고 바로 내려가도록 하겠습니다. 이 멋진 상을 주신 모든 여러분들께 정말 감사드리고 앞으로도 정말 좋은 배우가 되도록 열심히 하겠습니다. 감사합니다. 일단 이렇게 멋진 무대에서 오프닝 공연을 하게 된 것만으로도 너무 감사하고 떨리는데요. 근데 이런 상과 그리고 저희 순천향대학교 대상까지 주셔서 정말 너무너무 감사하게 생각하고 있습니다. 우리 함께 해온 진짜 발목 부서져라 열심히 해온 우리 배우들 너무 고생 많았고 그리고 많은 가르침 주신 저희 교수님 너무 감사드리고요. 그리고 같이 함께한 스태프분들에게도 너무 감사드립니다. 정말 23살 인생 중에 가장 화려하고 가슴 벅찬 날인 것 같아요. 여기 계신 많은 멋진 배우분들의 뒤를 따라서 저도 멋있는 열심히 노력하고 항상 겸손한 배우가 되도록 노력하겠습니다. 감사합니다. 그리고 옆에서 맨날 많이 응원해주고 사랑 많이 준 우리 엄마 아빠 많이 사랑합니다.